వెల్కమ్ బ్యాక్ టు మై ఛానల్ మై హెవెన్లీ హోమ్. నేను మీ శ్రావణి. ఎంతో రుచికరమైన అల్లం పచ్చడి ఎలా ప్రిపేర్ చేసుకోవాలి అనేది ఈ వీడియోలో నేను చూపించబోతున్నాను. వింటర్ సీజన్స్లో ఈ పచ్చడి చాలా టేస్టీగా ఉంటుంది. ఇడ్లీ, దోశ, ఊతప్పం ఇలా ఎలాంటి టిఫిన్స్లోకైనా ఇది సైడ్ డిష్ కింద సూపర్గా ఉంటుంది. చాలా ఈజీ అండ్ క్విక్గా చేసేయచ్చు. సో ఆలస్యం చేయకుండా దీని తయారీ విధానం ఎలాగో చూసేద్దాం పదండి. ఫస్ట్ ఈ రెసిపీకి కావాల్సిన ఇంగ్రీడియంట్స్ ఏంటో చూసేద్దాం. చిన్న ముక్కలుగా తరిగి పెట్టుకున్న 50 గ్రాముల అల్లం, ఇది ఇంచుమించు అరకప్పు వరకు ఉంటుంది. మనం అల్లం ఎంతైతే తీసుకున్నామో ఎండుమిరపకాయలు కూడా అంతే తీసుకోవాలి. అంటే ఇది కూడా 50 గ్రాములే తీసుకోవాలి. అల్లం, ఎండుమిరపకాయలు ఎంత తీసుకున్నామో చింతపండు కూడా అంతే క్వాంటిటీలో తీసుకోవాలి. అంటే 50 గ్రాములు తీసుకున్నాను. ఇది ఇంచుమించు పెద్ద నిమ్మకాయ సైజు కన్నా ఇంకా ఎక్కువగానే ఉంది. మరొకసారి చెప్తున్నాను, అల్లం, ఎండుమిరపకాయలు, చింతపండు ఒకే క్వాంటిటీలో తీసుకోవాలి. దీనికి డబల్ క్వాంటిటీలో బెల్లాన్ని తీసుకోవాలి. ఎందుకంటే అల్లం, ఎండుమిరపకాయలు రెండు ఘాటు కదా, సో డబల్ క్వాంటిటీలో బెల్లాన్ని తీసుకోండి. ఈ రెసిపీలో ఖచ్చితంగా బెల్లం యూజ్ చేయాలి, షుగర్ కాదు. రుచికి సరిపడా సాల్ట్, 1 టేబుల్ స్పూన్ మినప్పప్పు, 1 టేబుల్ స్పూన్ శనగపప్పు, 1 టేబుల్ స్పూన్ ధనియాలు, 1/2 టేబుల్ స్పూన్ జీలకర్ర ఇంతకన్నా ఎక్కువగా వేస్తే పచ్చడి కాస్త ఎగటుగా అనిపిస్తుంది. సో 50 గ్రాముల అల్లంకి 1/2 టేబుల్ స్పూన్ జీలకర్ర మాత్రమే పడుతుంది, చూసుకోండి. ఇప్పుడు ఈ చింతపండులో కాస్త వేడి నీళ్ళు యాడ్ చేసుకోండి. ఇలా వేడి నీళ్ళు యాడ్ చేసుకోవడం వల్ల త్వరగా మనకి చిక్కటి పల్ప్ వస్తుంది. చింతపండుని డైరెక్ట్గా కూడా బ్లెండ్ చేసుకోవచ్చు, కాకపోతే మనకి మిక్సీ చేసేటప్పుడు కాస్త కష్టం అవుతుందని ఇలా పల్ప్ తీసుకున్నాను. ఇంచుమించు 1/4 కప్పు చిక్కటి పల్ప్ ఇది. సో ఇంగ్రీడియంట్స్ అన్నీ చూసేసారు కదా, ఇప్పుడు తయారీ విధానం చూసేద్దాం. ముందు స్టవ్ మీద ఒక కడాయి పెట్టుకొని ఆయిల్ వేసుకోవాలి. ఆయిల్ బాగా వేడెక్కిన తర్వాత మినప్పప్పు, శనగపప్పు, ధనియాలు వేయాలి. వీటిని లో ఫ్లేమ్లో మాత్రమే పెట్టుకొని చక్కగా వేపుకోవాలి. ఇది కాస్త వేగిన తర్వాత ఎండుమిరపకాయలు, అలాగే తరిగి పెట్టుకున్న అల్లం వేసుకొని మరొక 2 నిమిషాల పాటు ఫ్రై చేసుకోవాలి. ఇవి మరీ ఎక్కువగా ఫ్రై చేయాల్సిన అవసరం లేదు, లైట్గా ఫ్రై చేస్తే సరిపోతుంది. అలాగే తాలింపు కూడా గోల్డెన్ కలర్లో ఉంటే బాగుంటుంది. ఇప్పుడు స్టవ్ ఆఫ్ చేసుకొని వీటిని ఒక మిక్సీ జార్లో తీసుకోవాలి. దీనిలో 1/2 టేబుల్ స్పూన్ జీలకర్ర, పల్ప్ చేసుకున్నాం కదా, ఈ చింతపండు పల్ప్ని చేయి అడ్డు పెట్టుకొని వడబోసుకోండి. అలాగే రుచికి సరిపడా సాల్ట్ని యాడ్ చేసుకోండి. ఇప్పుడు ఈ 100 గ్రాముల బెల్లం కూడా ఇందులో యాడ్ చేసుకోండి. ఒక ఇంపార్టెంట్ టిప్ అండి, మనం బ్లెండ్ చేసినప్పుడు చల్లారక ముందే కాస్త వేడిగా ఉన్నప్పుడు బ్లెండ్ చేసుకోవాలి. అలాగే కొద్దిగా వేడి నీళ్ళు మాత్రమే యాడ్ చేసుకుంటూ బ్లెండ్ చేసుకోండి. దీనివల్ల ఎక్కువ రోజులు నిల్వ ఉంటుంది పచ్చడి. ఇలా మెత్తగా పేస్ట్ అయిపోతుంది కదా. తర్వాత పక్కన కడాయి పెట్టుకొని 1/2 కప్పు వరకు ఆయిల్ వేసుకొని లైట్గా వేడి చేయాలి. ఈ కాస్త వేడైన ఆయిల్లో ఈ పచ్చడిని వేసుకొని ఒకసారి కలిపేసుకోవాలి. ఆయిల్ మరి ఎక్కువ వేడవ్వకూడదు, లైట్గా వేడైతే సరిపోతుంది. ఇలా గోరువెచ్చని ఆయిల్తో పచ్చడిని కలుపుకోవడం వల్ల ఇంచుమించు 3 నెలల వరకు చక్కగా నిల్వ ఉంటుంది. దీన్ని ఒక ఎయిర్ టైట్ కంటైనర్లో ఫ్రిడ్జ్లో స్టోర్ చేసుకోవాలి. ఏ టిఫిన్ చేసినా సరే సైడ్ డిష్గా ఈ అల్లం పచ్చడి అద్భుతంగా ఉంటుంది. నేను చెప్పిన టిప్స్ ఫాలో అవుతూ ఈసారి ఈ అల్లం పచ్చడి ట్రై చేయండి, మీకు ఖచ్చితంగా నచ్చేస్తుంది. ఎప్పుడు ఇదే చేస్తారు. ఈ రెసిపీ కనుక మీకు నచ్చినట్లయితే నా వీడియోని లైక్ చేయడం, షేర్ చేయడం, కామెంట్ చేయడం మర్చిపోవద్దు. నా వీడియో కనుక ఫస్ట్ టైం చూసినట్లయితే కిందన సబ్స్క్రైబ్ బటన్ని టచ్ చేయండి, పక్కన బెల్ ఐకాన్ కూడా ప్రెస్ చేయండి. సో దట్ నేను పెట్టే వీడియోస్ అన్ని మీ నోటిఫికేషన్లో వచ్చేస్తాయి. ఇంకేంటి చూస్తున్నారు, వెంటనే కిచెన్లోకి వెళ్ళి అల్లం పచ్చడి ట్రై చేసేయండి. గివ్ దిస్ రెసిపీ ఎ ట్రై అండ్ ఎంజాయ్.